ย่างทาเกลือนี่ กินกับแจ่วปลาแดก แจ่วบักกอก บนทางเดินแสนไกล ที่ฉันนั้นเดินลำพัง เงาข้างกายคือเพื่อนเดิน อุปสรรคนานาไม่หวั่นไหว พงไพร เอาแล้วครับ ไปแล้วครับ ปิวแล้วครับ ปิวแล้วครับ ปิวแล้ว ปิวแล้ว โอ้ ตระการตาแท้และ โอ้โห สวัสดีครับ พบกับผมอีกเช่นเคยครับ แม่โขงออนทัวร์ครับ มื้อนี้ออกแคมปิ้งหนาวแรกของปีครับ กับทีมงานพี่ป้อมเพจนครพนมบ้านเฮา แล้วก็มีบ่าวเต๋อเลาะซอแซ่บครับ มานอนเต็นท์แล้วก็มาแคมปิ้ง ส่วนผมนี่จะเป็นเชฟ เป็นพ่อครัวในการทำอาหารในมื้อนี้ครับพี่น้อง เมนูนี่ครับ เมนูย่างปลาเผาะครับนี่ ย่างปลาเผาะปลาน้ำโขงครับ นี่สดๆเลยครับพี่น้อง ทาเกลือกับกินกับแจ่วครับ ข้าวเหนียว แล้วก็นอนฟังเพลงอยู่กลางน้ำโขงเลยครับมื้อนี้นะ นี่ครับ ตัวแรกครับ ตัวแรกเลยนี่ ปิ้งปลาเผาะแล้วก็ปลาดุกครับ ทาเกลือ สูตรแม่โขงออนทัวร์ครับ มื้อนี้อาสาเป็นเชฟพ่อครัว เฮ็ดกับข้าวให้บ่าวเต๋อเลาะซอแซ่บ แล้วก็แอดมินเพจนครพนมบ้านเฮาได้กินครับพี่น้องนี่ เกลือครับ ใส่เกลือ ปิ้งปลาทาเกลือของแซ่บอยู่แล้วครับ ขับมานี่ลมเย็นครับตอนนี้นะ ลมเย็นจากฝั่งลาวข้ามมาแล้วครับ สุดยอด สุดเด็ดครับพี่น้อง สุดเด็ด กำลังคักเลยนี่ ไฟก็กำลังพอดี กำลังพอดีครับ ไฟก็ได้ ปิ้งปลากำลังคืมครับ มันพริกครับ มันสิไหม้ ปลามันปลาแซ่บครับ ปลาเนื้ออ่อนครับ กินง่าย ปลาเผาะกับข้าวพาแลงที่ร้านนกแตง อ้ายพาไปนั่ง แต่ว่ามื้อนี้บ่าวแม่โขงออนทัวร์พามากินข้าวอยู่กลางหาดทรายเลยครับ แล้วก็เก็บบ้างนะครับ นี่นี่มันซักบ้างครับ อากาศหนาวหนาวครับพี่น้อง ปิ้งปลาทาเกลือ เฮ็ดแต่กับพี่แห้งเลยนะครับเนาะ สุดยอดครับวันนี้ครับ บรรยากาศใด ปลาอย่างเนาะครับ ปลาภูมิใจ อันนี้คือปลาเผาะครับ ปลาเผาะ ปลาเนื้ออ่อนน้ำโขง กินง่าย ย่างทาเกลือนี่ กินกับแจ่วปลาแดก แจ่วบักกอกนี่แซ่บครับ อันนี้เป็นปลาดุกครับ ลางเทื่อบ่าวเต๋อเพิ่นบ่กินปลาเผาะนะ ของ Google สวย นี่ไฟอะไรวะ ไฟอันนั้น ไฟเต็นท์ ไฟเต็นท์ สุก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  นี่ครับ บรรยากาศที่หาดท้ายเมืองจังหวัดนครพนมครับ ปีละเทื่อพี่น้องเอ้ย พากันออกแคมป์มานะ ปิ้งปลาครับ ปิ้งปลาล้อมกองไฟกัน เว้าสู่ฟังว่ามันแซ่บหรือบ่แซ่บนะครับ แต่ว่าเบิ่งแล้วนี่น้ำลายแตกพี่น้องเอ้ย เบิ่งเบิ่งเบิ่งกำลังปิ้ง สอนเด้เนาะ บ่าวเต๋อเบิ่งมันปลานี่สุดยอดเลยครับนี่ ปลาเผาะนี่แซ่บอยู่แล้วครับบ่าว สุดยอดเลย เพิ่นกันมาพร้อม ครับ เป็นไงครับบ่าวเต๋อบรรยากาศ สุดยอด เป็นบรรยากาศที่ฟินที่สุด ดังไฟอยู่กลางน้ำโขงครับ เฮาสิหาโอกาสแบบนี้ได้ปีละเทื่อเท่านั้น กินข้าวแลงนะครับ อยู่ในกลางน้ำโขงแบบนี้บ่ได้นะครับ อันนี้เป็นหาดทรายศรีโคตรบูรณ์ ตะปูน หาดทรายสวรรค์ชายโขง นครพนมครับ เอาตามถนนเพิ่นนี่ละ ครับ จะได้มาถูกต้องนะครับ สะดวกสบาย หอมเลยครับผม มานี่ครับ มอบให้บ่าวเต๋อกินคนเดียวครับ นี่กินไม่หมดห้ามกลับบ้าน พึกใจแขวกันละ ปลาอย่างเนาะครับ อันนี้ตัวใหญ่ๆเนี่ย ปลาเผาครับ เผาคือกันกับข้าวพาแลงนะนี่ ดุกนี่ เวลาย่างนี่สีมันงามครับ แม่น มันเหลือง มันเหลืองขนาดนี้ สุดยอดเลยครับ สุดยอดเลยครับ นี่ สุดยอดเลยนี่ ชน บรรยากาศทุกคนได้เลย อันนี้เลยครับเนี่ย นะครับ เดี๋ยวลองชิมมึงเด้อครับอันนี้ โอ้โห นี่ครับ เอาเบิ่งมาป้อมลองชิมมาเลย เข้าอยู่ว่ากล้อง กูเห็นแล้ว คนในแทนเนี่ยได้อยู่ อื้อหือ หวานครับ หวาน หวานขนาดครับ สุดยอด คือมันเป็นปลาเผาะ ครับ ย่างเกลือ ซึ่งเป็นสูตรที่บ่าวภูมิกับบ่าวเตอนี่ไปได้มา เขาใส่แต่เกลืออย่างเดียว แม่น เนื้อปลา โอ้ แซ่บดีเลยนี่ ของจริงแล้ว บ่มีเฟกเลยครับ ทีแรกผมก็นึกว่าเฟกบ่นี่ บ่เฟกเนาะ คือเฮ็ดเอาว่ามา โอ้ แซ่บหลายเนาะ พี่น้องครับ เมื่อกี้ผมเป็นตากล้องให้ครับ ผมหิวเลย อดใจบ่ไหวบ่าวตื้อครับ ผมขอกินบ้าง เอาแม่ หิวข้าว เดี๋ยวนะ ว้าว มันปลาเผาะ ยอดขนาดนั้น ยอด แซ่บ แซ่บเนี่ย จิ้ม จิ้มไปก่อน ขออนุญาตใช้ชีวิตอยู่หม่องนี้จักหน่อยก่อนครับ แล้วจั่งพ้อกันใหม่วิดีโอหน้าเด้อครับเด้อ อยู่ดีกินแซ่บ อยู่แจกเป็นนัว โชคสำบายดี สุขทุกคน เปิดอาดลาด สวัสดีครับ ปลุกโป่งเป้ง จวด สวัสดีครับ บนทางเดินแสนไกล ที่ฉันนั้นเดินลำพัง เงาข้างกายคือเพื่อนเดิน อุปสรรคนานาไม่หวั่นไหว พงไพรกว้างใหญ่ไพศาล ตระการตาแท้และเหมาะสม ลิบลิ่วทิวเขาหมอกพรม รื่นรมย์งามตาเพลินใจ ความทุกข์ทุกสิ่ง โยนทิ้งทุกอย่าง ปล่อยวางแล้วเดินออกไป เติมแรงพลัง ดังไฟ